जय हिंद कमांडोस रेलवे प्रोटेक्शन फोर्स की संबंधी 2018 नोटिफिकेशन आर्वा मल्ल नोटिफिकेशन अने रेदी 2021 रिलीज़ कावा नोटिफिकेशन इप्वर रिलीज़ कट 2022 दाखिल संबंधी नोटिफिकेशन अभी मारच लपे वे अवकाश चाला वरक उवर अभ्यर्थु पदव तरगति विद्यारहत तो आरपीएफ कानिस्टोल अभी मेल अभ्यर्थिना फिमेल अभ्यर्थिना अभ्यर्थुले कावी लेग्री अन अभ्यर्थुले कावी प्रति वीडियो चूँगी ओके ना राइट असल आरपीएफ की संबंधी सेलेक्शन प्रोसेस कावी एग्जाम पैटर्न कावी एला उबो 2018 एन वेकेंसी अभी एग्जाम पैटर्न एला इपूलाबो दाखिल संबंधी टोटल डीटेल नेन वीडियो एक्सप्लेन चयबोता अदे विधा त्वर में स्टार डिफेंस अकाडमी आध्र्यन आरपीएफ कानिस्टेबल मरी सब इंस्पेक्टर की संबंधी ऑनलाइन क्लासेस प्रारंभिबोनामी एंकसम ऑनलाइन क्लासेस प्रारंभिस्ना चाल मंदा अंशमेन आरपीएफ एग्जाम कंप्यूटर बेस्ड टेस्ट सीबीटी टेस्ट उ अदे विधा दाखिल संबंधी एग्जाम पैटर्न टोटली मन ओक स्टार डिफेन्स अकाडमी आध्र्यन मन लाचोनामें त्वर में अति तक फीस तो वित् वन इयर वालिडिटी तो लाचिंग से बोतना काबटे प्रति सिद्ध उ स्टार डिफेन्स अकाडमी अप्लीकेशन डाउनलोड ओके ना राइट कमांडोस एवर वेटिंग प्रति सिद्ध राइट आरपीएफ रेलवे प्रोटेक्शन फोर्स अंटे ट्रेन ड्यूटी चेयला यस अंडी ट्रेन ड्यूटी चाहिए ट्रेन आगे प्लेस ड्यूटी चाहिए अदे रेलवे प्रोटेक्शन फोर्स अंडी ओके ना राइट एसआई मरियु कानिस्टेबल की संबंधित सिलेबस एला उंटुंदी ए विधंगा दानिकि नुंचि क्वेश्चन्स अडुगुताडु ए टापिक्स नुंचि क्वेश्चन्स अडुगुताडु अन्नी कूडा नेनु ई ओक वीडियोलो एक्सप्लेनेशन चेयबोतुन्नानु कमांडोस ओकेना राइट मनं गनुक चूसिनट्लयिते फस्ट सेलेक्शन प्रासेस चूद्दामंडि सेलेक्शन प्रासेस नेनु मुंदुगाने चेप्पालंडि कंप्यूटर बेस्ड टेस्ट उंटुंदंडि कंप्यूटर बेस्ड टेस्ट तर्वात एमुंटुंदंटे फिजिकल एफिशियन्सी टेस्ट एवरैते एग्जाम लो क्वालिफै अवुतारो क्वालिफाइन अभ्यर्थुलने पिलिपोयोच्चु लेदंटे एक्कुव मंदि गनुक क्वालिफै अयिते वारु एक्कुव मार्कुलु साधिंचिन अभ्यर्थुलकु 1:3 या 1:5 रेशियोलो फिजिकल एफिशियन्सी टेस्ट फिजिकल मेजर्मेंट टेस्ट कि कूडा पिलवच्चंडि फिजिकल एफिशियन्सी टेस्ट फिजिकल मेजर्मेंट टेस्ट आ तर्वात डाक्युमेंट वेरिफिकेशन अनेदि जरुगुतुंदंडि ओकेना राइट इंदुलो गनुक मुख्यंगा मनं चूसुकुन्नट्लयिते क्वेश्चन पेपर अनेदि एन्नि मार्कुलकु उंटुंदि सार अंटे 120 मार्क्स कु उंटुंदंडि एन्नि मार्कुलकु 120 मार्क्स उंटुंदी प्रति क्वेश्चन की 1 मार्क उंटुंदी 120 मार्क्स अनेवी मीकु अडगडम जरुगुतुंदी राइट इंदुलो मूडु सब्जेक्ट्ल नुंचि अडुगुतारंडी इंदुलो मूडु सब्जेक्ट्ल अंटे अर्थमेटिक अंड रीजनिंग जनरल इंटेलिजेंस अंड रीजनिंग अदे विधंगा जनरल अवेयरनेस जनरल अवेयरनेस अंटे अन्नी वस्तायंडी ओन्ली जनरल अवेयरनेस अंटे जनरल गा अडगडु हिस्टरी रावच्चु पॉलिटी रावच्चु इकनामिक्स रावच्चु ज्योग्रफी रावच्चु इवन्नी कूडा जनरल अवेयरनेस लो भागमंडी ओकेना राइट Next, the RPF exam will be conducted in online based exam. Not only RPF SI, PC exam kuda computer based test cheyandi. Okay na? Right. Next ganaka manam chusukunnatlayite nenu mundugalu cheppanandi 120 questions 120 marks but indulo negative marking kuda untundo. Negative marking system 1/3 anedi meeku negative untundandi. Ante 3 tappulu ganaka chesinatlayite 1 mark anedi teeseyadam jarugutundi. Kabatti preparation anedi hard ga cheyali. Ippadi nunchi preparation kavali. Maru 3 months ke notification iyani 5 months ke notification iyandi. Meerandaro kuda qualify kavalanatundandi oka uddesham toti manam application launch cheyabothunnam commandos. Okay na? Right. ఇక్కడ ఎగ్జామ్ డ్యూరేషన్ అనేది 1 అవర్ 30 మినిట్స్ అండి ఎన్ని నిమిషాలు గంట 30 నిమిషాల పాటు మీకు ఎగ్జామ్ అనేది ఉంటుందండి అంటే 90 మినిట్స్ పాటు ఎగ్జామ్ ను కండక్ట్ చేయడం జరుగుతుంది ఓకేనా రైట్ ఇందులో నేను ముందుగానే చెప్పానండి ఏమని చెప్పానో జీకే అంటే జనరల్ అవేర్నెస్ గురించి మాట్లాడనట్లయితే ఇండియన్ హిస్టరీ ఆర్ట్స్ అండ్ కల్చర్ జియోగ్రఫీ ఎకనామిక్స్ పాలిటీ ఇండియన్ కాన్స్టిట్యూషన్ స్పోర్ట్స్ జనరల్ సైన్స్ ఈటీసీ జీకే నుంచి కూడా మీకు బిట్స్ అనేవి అడగడం జరుగుతుందండి అదే జనరల్ అవేర్నెస్ అదే విధంగా అర్థమెటిక్ విషయాన్ని గనుక చూసుకున్నట్లయితే నంబర్ సిస్టం హోల్ నంబర్ డెసిమల్ అండ్ ఫ్రాక్షన్ రిలేషన్షిప్ బిట్వీన్ నంబర్స్ ఫండమెంటల్స్ అర్థమెటిక్ ఆపరేషన్ పర్సంటేజ్ రేషియో యావరేజ్ ఇవన్నీ అర్థమెటిక్ లోని ప్రతి ఒక్క టాపిక్ రీజనింగ్ లోని ప్రతి ఒక్క టాపిక్ నుంచి మీకు ప్రశ్నలు అనేవి అడిగే అవకాశం ఉంది ఓకేనా కమాండోస్ రైట్ నెక్స్ట్ గనుక మనం చూసుకున్నట్లయితే ఆర్పిఎఫ్ ఎస్ఏ యొక్క ఎగ్జామ్ ప్యాటర్న్ ను నేను ఎలా ఉంటుంది ఎగ్జామ్ ఇస్ కండక్టెడ్ ఆన్లైన్ నాట్ ఓన్లీ ఎస్ఐ పిసి ఎగ్జామ్ కూడా అంతే అండి ఈ యొక్క లాంగ్వేజ్ లో చాలా మంది కన్ఫ్యూజ్ అవుతున్నారు ఏ లాంగ్వేజ్ లో పేపర్ ఉంటుందని తెలుగు లాంగ్వేజ్ లో కూడా పేపర్ అనేది ఉంటుంది
సార్ ఇంగ్లీష్ లాంగ్వేజ్లో ఉండాలంటే ఇంగ్లీష్లో కూడా ఉంటుంది, ఉర్దూలో కూడా ఉంటుంది, తమిళ్లో కూడా ఉంటుంది, కొంకణి, మలయాళం, కెనడా, మరాఠీ, గుజరాతీ, బెంగాలీ, ఒడిశా, అస్సామీ, మణిపురి, పంజాబీలో కూడా మీకు ఎగ్జామ్ అనేది కండక్ట్ చేస్తారండి. ఓకేనా? రైట్. ద మార్క్స్ రిక్వైర్ టు క్వాలిఫై ఫర్ ద టెస్ట్ ఈస్ 35% అండ్ 30% అండి. 35% జనరల్ ఓబీసీ వారు, అదేవిధంగా 30% అనేది ఎస్సీ ఎస్టీ వారు, 40% కూడా యూఆర్ వాళ్ళకి పెట్టవచ్చండి. ఓకేనా? రైట్. అది మినిమం క్వాలిఫైయింగ్ మార్క్స్. ఒకవేళ ఎక్కువ మంది హయ్యెస్ట్ మార్క్స్కి రీచ్ కాకపోతే మినిమం క్వాలిఫై అయితేనే మీకు పిఎంటీ పీఈటీకి పిలుస్తారండి. ఓకేనా? రైట్. నెక్స్ట్ జనరల్ అవేర్ నుంచి ఎన్ని మార్కులు వస్తాయి సార్ అంటే 50 మార్కులు అండి. అదేవిధంగా అర్థమెటిక్ నుంచి ఎన్ని మార్కులు? 35. రీజనింగ్ నుంచి ఎన్ని మార్కులు? 35. టోటల్ కలిపితే ఎన్ని మార్కులు? 120 మార్క్స్కి సంబంధించినటువంటి క్వశ్చన్ పేపర్ ఉంటుందని చెప్పాము. అందులో జనరల్ అవేర్నెస్ నుంచి 50 మార్కులు, అర్థమెటిక్ నుంచి 35 మార్కులు, రీజనింగ్ నుంచి 35 మార్కులు మీకు అడగడం జరుగుతుంది కమాండోస్. ఓకేనా? రైట్. నెక్స్ట్ కనుక మనం చూసుకున్నట్లయితే దీని యొక్క హైట్ ఎంత ఉండాలి సార్ అంటే 165 సెంటీమీటర్స్ అనేవి ఉండాలండి. ఎవరు? కానిస్టేబుల్ అండ్ సబ్ ఇన్స్పెక్టర్. ఎవరెవరికి ఇది? కానిస్టేబుల్ మరియు సబ్ ఇన్స్పెక్టర్ మేల్ క్యాండిడేట్స్ అండి. ఓకేనా? 165. ఎస్సీ ఎస్టీ వారైతే 160 సెంటీమీటర్స్ అండి. ఓకేనా? ఇది దయచేసి గుర్తుపెట్టుకోండి. రైట్. చెస్ట్ అనేది 80 ఉండాలండి. ఎక్స్పెండ్ చేస్తే 5 సెంటీమీటర్లు పెరగాలి, అంటే 85కి వెళ్ళిపోవాల్సి ఉంటుంది. రైట్. నెక్స్ట్ కనుక మనం చూసుకున్నట్లయితే రైట్ ఇక్కడ ఆర్పిఎఫ్ కానిస్టేబుల్ క్రైటీరియా ఫర్ పిఎఫ్, ఇక్కడ ఇది గుర్తుపెట్టుకోండి, అమ్మాయిలకు వచ్చేసి 157 సెంటీమీటర్లు అండి. అదే చూస్తున్నాను అప్పటి నుంచి కనబడట్లేదని. అమ్మాయిలకు 157 సెంటీమీటర్లు ఉండాలి యూఆర్ మరియు ఓబీసీ. ఒకవేళ ఎస్సీ ఎస్టీ వారైతే 152 సెంటీమీటర్స్ హైట్ అనేది ఉండాలి. ఓకేనా? రైట్. అర్థమైంది కదా క్లియర్గా? అబ్బాయిలు అయితే 165, అమ్మాయిలు అయితే 157. ఎస్సీ ఎస్టీ అబ్బాయిలు అయితే 160, అమ్మాయిలు అయితే 152. ఓకేనా? ఇది దయచేసి గుర్తుపెట్టుకోండి. ఎస్సీ ఎస్టీ అబ్బాయిల యొక్క చెస్ట్ వచ్చేసి 76.2 నుంచి 81.2కి ఇంక్రీస్ కావాలండి. ఒకవేళ యూఆర్ మరియు ఓబీసీ వారి యొక్క చెస్ట్ ఎలా ఉండాలి? 80 ఉండాలండి. ఎక్స్పెండ్ చేస్తే 5 సెంటీమీటర్లు పెరగాలి. ఓకేనా? రైట్. నెక్స్ట్ మనం కనుక చూసుకున్నట్లయితే ఈ యొక్క కానిస్టేబుల్ యొక్క ఫిజికల్, కానిస్టేబుల్ ఫర్ పీఈటీ, కానిస్టేబుల్ ఫర్ పీఈటీ, కానిస్టేబుల్ యొక్క పీఈటీ వేరేలాగా ఉంటుందండి, ఎస్ఐ యొక్క పీఈటీ వేరేలాగా ఉంటుంది, బట్ మెజర్మెంట్ టెస్ట్ మాత్రం సేమ్ ఉందండో, బట్ పీఈటీ మాత్రం డిఫరెంట్గా ఉంటుంది. అంటే కానిస్టేబుల్ మేల్ వచ్చేసి 5 మినిట్స్ 45 సెకండ్స్లో 1.6 km అనేది కంప్లీట్ చేయాలండి. అదే అమ్మాయిల విషయానికి కానిస్టేబుల్కి కనుక అమ్మాయిలు అప్లై చేస్తే 3 నిమిషాల 40 సెకండ్లో 800 మీటర్స్ కంప్లీట్ చేయాల్సి ఉంటుంది. ఇది దయచేసి గుర్తుపెట్టుకోండి. ఆ తర్వాత లాంగ్ జంప్ పురుష అభ్యర్థులకు 14 ఫీట్, అమ్మాయిలకైతే 9 ఫీట్లు. హై జంప్ 4 ఫీట్లు పురుష అభ్యర్థులు, మహిళా అభ్యర్థులు అయితే 3 ఫీట్ల యొక్క హై జంప్ అనేది మీరు జంప్ చేయాల్సి ఉంటుంది. ఓకేనా? రైట్. నెక్స్ట్ కనుక మనం మాట్లాడినట్లయితే సబ్ ఇన్స్పెక్టర్, నేను ముందుగానే చెప్పానండి మెజర్మెంట్ టెస్ట్ అనేది సేమ్ ఉంది, పీఈటీ అనేది మారుతుంది. 1.6 km ఇక్కడ ఎంత? 6 నిమిషాల 30 సెకండ్లు పురుష అభ్యర్థులకు ఎస్ఐకి అప్లై చేస్తే, మహిళా అభ్యర్థులు ఎస్ఐకి అప్లై చేస్తే 800 మీటర్స్ ఎంత అండి? 4 నిమిషాలు. అర్థమవుతుందా క్లియర్గా? అక్కడ ఎంత ఇచ్చాడు? 5 నిమిషాల 30 సెకండ్లు ఇచ్చాడు చూడండి. ఇక్కడ 5 నిమిషాల 45 సెకండ్లలో క్వాలిఫై కావాలి, బట్ ఇక్కడ ఎంత ఇచ్చాడు? 6 నిమిషాల 30 సెకండ్లు. అంటే 5 నిమిషాల 45, 6 నిమిషాల 30, అంటే 45 సెకండ్స్ డిఫరెన్స్ వచ్చింది ఎస్ఐకి అప్లై చేసేసరికి. ఇందాక మనకి ఇక్కడ అమ్మాయిలకు ఎంత అండి? 800 మీటర్స్, 3 నిమిషాల 40 సెకండ్లు, బట్ ఇక్కడ వచ్చేసరికి 4 నిమిషాలు, అంటే 20 సెకండ్లు ఇంక్రీజ్ చేయడం జరిగింది. ఇది దయచేసి గుర్తుపెట్టుకోండి. ఇది లాంగ్ జంప్, ఇగో చూడండి 12 ఫీట్, ఇది 9 ఫీట్, కానీ ఇక్కడ ఎంత ఉంది చూడండి, 14 ఫీట్స్ 9 ఫీట్. అమ్మాయిలకు ఎలాంటి మార్పు లేదు, బట్ అబ్బాయిలకు మాత్రం 14 ఫీట్ ఉండాల్సింది, 12 ఫీట్కి వచ్చింది. అమ్మాయిలకు అదే లాంగ్ జంప్ 9 ఫీట్ ఉంది, కానిస్టేబుల్కి 9 ఫీటే, ఎస్ఐకి 9 ఫీటే. అదేవిధంగా హై జంప్ చూడండి 3 ఫీట్ 9 ఇంచెస్, అవునా? అమ్మాయిలకు వచ్చేసి 3 ఫీట్. అదేవిధంగా కానిస్టేబుల్ కనుక మనం చూసినట్లయితే 4 ఫీట్, అక్కడ 3 ఫీట్ 9 ఇంచెస్, ఇక్కడ 3 ఫీట్. చూడండి ఎంత డిఫరెన్స్ ఉందో. అమ్మాయిలకు మాత్రం ఇవి రెండు కూడా మారలేదండి, లాంగ్ జంప్ మరియు హై జంప్ రెండు కూడా మారలేదు, బట్ అబ్బాయిల విషయానికి వచ్చేసరికి అది 4 ఫీట్ ఉన్నది, 3 ఫీట్ 9 ఇంచెస్ అయింది. 800 కూడా 40 సెకండ్స్ తగ్గించారు, ఇక్కడ 14 ఫీట్స్ ఉండాల్సింది, 12 ఫీట్కి వచ్చింది లాంగ్ జంప్. అర్థమవుతుంది కదా క్లియర్గా? అంటే జస్ట్ డిఫరెన్సెస్ అనేవి జరిగాయి. ఓకేనా? 800లో జరిగింది అమ్మాయిలకు,
1.6 km అబ్బాయిలకు జరిగింది, లాంగ్ జంప్ అబ్బాయిలకు డిఫరెంట్ జరిగింది, హై జంప్ కూడా అబ్బాయిలకు డిఫరెంట్ జరిగింది. ఓకేనా? అది ఎస్ఐకి అప్లై చేసినప్పుడు మాత్రమే ఎస్ఐ ఈవెంట్స్ లో ఆ విధంగా చెక్ చేయడం జరుగుతుంది. ఓకేనా? క్లియరే కదా అండి? రైట్. నెక్స్ట్, లాస్ట్ టైం అసలు ఎలా అడిగాడు సరే, ఎస్ఐ ఆర్పిఎఫ్ కి సంబంధించి నోటిఫికేషన్ 2018 వచ్చింది కదా, మరి అప్పుడు ఎలా అడిగాడు అంటే, ఇది డిస్ట్రిక్ట్ వైజ్ గాను స్టేట్ వైజ్ గాను వేకెన్సీలు అడగడండి, జోనల్ వైజ్ గా వేకెన్సీలు అనేవి రావడం జరుగుతుంది. మీ యొక్క రైల్వే జోన్ అనేది ఏ జోన్ కిందికి వస్తారు, మీకు రైల్వే జోన్ సెంట్రల్ జోనా, అదేవిధంగా సౌత్ జోనా, ఇవన్నీ ఉంటాయి అవునా కదా జోన్, దాన్ని బేస్ చేసుకునే మీకు వేకెన్సీస్ అనేవి రావడం జరుగుతుంది. ఇక్కడ చూడండి, లాస్ట్ టైం వచ్చింది మనం ఒకసారి చూద్దామండి, ఇది కానిస్టేబుల్కి సంబంధించి, ఇది ఎస్ఐకి సంబంధించినటువంటి వేకెన్సీస్. మీకు కనబడకపోవచ్చు బట్ చూడండి ఒకసారి, ఇక్కడ కానిస్టేబుల్కి ఏ విధంగా అడిగాడంటే, సౌతర్న్ రైల్వే, సౌతర్న్ వెస్టర్న్ రైల్వే, సౌత్ సెంట్రల్ రైల్వే, ఇవి మూడింటికి కలిపి 804 వేకెన్సీలు పురుష అభ్యర్థులకు ఇచ్చాడు, ఫీమేల్ అభ్యర్థులకు 927 వేకెన్సీలు ఇచ్చాడండి. ఇందులో కానిస్టేబుల్కి వచ్చేసరికి 4403 కానిస్టేబుల్ వేకెన్సీ ఇచ్చాడు, 4216 అమ్మాయిలకు వేకెన్సీస్ ఇచ్చాడండి లాస్ట్ టైం ఇది. అవునా? 2018 గురించి నేను మాట్లాడుతున్నాను. అదేవిధంగా 2018 వచ్చినటువంటి ఎస్ఐ నోటిఫికేషన్లో ఇక్కడ కూడా చూడండి, సేమ్ సౌతర్న్ రైల్వే, సౌత్ వెస్టర్న్ రైల్వే, సౌత్ సెంట్రల్ రైల్వేకి సంబంధించి ఎన్ని వేకెన్సీలు ఇచ్చాడు ఎస్ఐ అంటే, 216 వేకెన్సీలు ఇచ్చాడు పురుష అభ్యర్థులకు, మహిళా అభ్యర్థులకు వచ్చేసి 52 వేకెన్సీలు ఇచ్చాడండి. ఈ విధంగా ఆర్పిఎఫ్ ఎస్ఐకి సంబంధించి టోటల్ వేకెన్సీలు 818 వేకెన్సీలు ఇచ్చాడు. ఇక్కడ వచ్చేసి ఫీమేల్కి వచ్చేసరికి 301 వేకెన్సీ అనేది 2018 ఇవ్వడం జరిగింది. ఆ తర్వాత ఎప్పుడైతే రిజల్ట్ వచ్చిందో చాలామంది అభ్యర్థులు అప్లై చేశారు, కొంతమంది పాస్ అయ్యారు, కొంతమంది ఫెయిల్ అయ్యారు, పాస్ అయిన వారు ట్రైనింగ్ చేశారు, ఇప్పుడు ఉద్యోగాలలో కూడా స్థిరపడ్డారు. 2020 రావాలండి, ఎవ్రీ 2 ఇయర్స్కి నోటిఫికేషన్ అనేది వస్తుంది, బట్ కరోనా వల్ల 2020 పోస్ట్పోన్ అయింది, 2021 కూడా అయిపోయింది, 2022 మాత్రం వచ్చే అవకాశాలు చాలా వరకు ఉన్నాయి. ప్రిపరేషన్ స్టార్ట్ చేయండి, తప్పకుండా ఇందులో సక్సెస్ అవుతారండి. ఓకేనా? ఎస్ఎస్సీ జీడీతో కంపేర్ చేస్తే ఇది కూడా అభ్యర్థులకు చాలా మంచి అవకాశం కాబట్టి ప్రతి ఒక్కరు కూడా ఈ యొక్క అవకాశాన్ని సద్వినియోగం చేసుకోండి. స్టార్ డిఫెన్స్ అకాడమీ ఆధ్వర్యంలో మేము లాంచ్ చేయబోతున్నాం ఆఫర్, అభ్యర్థులకు అతి తక్కువ ఫీజుతోటి రైల్వే ప్రొటెక్షన్ ఫోర్స్కి సంబంధించినటువంటి కోర్సును లాంచ్ చేయబోతున్నాం కాబట్టి ప్రతి ఒక్కరు కూడా సిద్ధంగా ఉండండి కోర్సును పర్చేజ్ చేయడానికి. అతి తక్కువ ఫీజుతోటి 1 ఇయర్ వ్యాలిడిటీ తోటి మేము కోర్సును రిలీజ్ చేస్తాం. ఎందుకోసం అంటే నోటిఫికేషన్ 3 మంత్స్కి రావచ్చు, 4 మంత్స్కి రావచ్చు, 2 మంత్స్కి రావచ్చు, కానీ మీకు 1 ఇయర్ పాటు యూజ్ కావాలి ఈ నోటిఫికేషన్. 2022 December 31st వరకు కూడా మీకు ఆన్లైన్ క్లాసెస్ అనేవి అందుబాటులో ఉంచే విధంగా ప్లాన్ చేసి మేము ఒక పక్కా ప్లానింగ్ తోటి మేము ముందుకు రాబోతున్నాం కాబట్టి అభ్యర్థులందరూ కూడా సిద్ధంగా ఉండండి. ఓకేనా? రైట్. ఇంకేమైనా డౌట్స్ ఉంటే కూడా కింద కామెంట్ల రూపంలో తెలియజేయండి, నేను నెక్స్ట్ వీడియోలో మీకు ఎక్స్ప్లెనేషన్ చేసే ప్రయత్నం చేస్తాను. మన యొక్క కోర్స్ అనేది 15వ తేదీ లోపు లాంచ్ చేయబోతున్నామండి, 15వ లోపే నేను లాంచ్ చేయడానికి ప్లానింగ్ చేస్తున్నాను, తప్పకుండా మీ అందరికీ యూజ్ కావాలనేటటువంటి ఉద్దేశంతో. ఓకేనా కమాండోస్? రైట్. థ్యాంక్ యూ సో మచ్ కమాండోస్. జై హింద్.